안녕하세요. 전주 일진 보일러 벽난로입니다. 오늘 영상은 완주군 주택창고를 손님방으로 개조한 키템 설치 영상입니다. 창고로 쓰이던 방을 손님방으로 쓰고자 직접 편백나무를 둘러 공사하셨어요. 이렇게 작은 방에 설치하기에 딱 좋은 건식난방은 키템 온수 시스템입니다. 바닥먼지를 먼저 다 정리한 뒤 열반사 단열재를 깔아주었어요. 키템 패널은 100%에 가깝게 상부로만 열이 가도록 설계되어 있지만 완벽한 시공을 위해 열반사 단열재를 꼼꼼히 깔아주었어요. 패널들도 자리를 맞춰 깔아주고 임시 고정을 위해 테이프로 붙여줍니다. 특수 보강재를 잘라 패널과 틈 사이를 채워줍니다. 바닥 공사는 특히 디테일이 중요하기 때문에 더욱 꼼꼼히 작업합니다. 작업 중간중간 생기는 쓰레기들과 먼지를 청소하며 깔끔하게 작업하고 있습니다. 네모 반듯한 공간이 아니어서 더욱 꼼꼼하게 작업했어요. 딱 맞춰 잘라낸 보강재 위로 배관이 지나갈 자리를 표시해줍니다. 표시된 자리를 트리머로 파내어주고 다시 제자리에 끼워줍니다. 배관들을 모두 연결시켜줍니다. 기름, 가스, 전기 보일러 등 다양한 보일러에 연동이 가능한 키템 온수 시스템은 이렇게 작은 방 리모델링이나 노후주택 전체 리모델링 시에도 많이 찾아주십니다. 해당 현장 시공을 지켜보신 옆집 아주머니께서도 본인 집에 설치하고 싶다고 하셔서 바로 날짜를 잡고 설치해드렸어요. 해당 시공 영상도 곧 가져올게요. 매일 사용하는 공간이 아니기 때문에 동파 방지를 위해 증류수와 부동액을 섞어 보일러에 넣어드렸습니다. 무소음 무진동의 키템 전기 보일러 설치가 완료되었습니다. 작동 후 10분이면 온기가 바로 올라오는 키템 온수 시스템 설치였습니다. 더 많은 건식난방, 화목난로 보일러, 전기온수기 설치가 궁금하시다면 전주 일진 보일러 벽난로를 찾아주세요.